লাখান। হেই কুত্তির ফুড়ি, নমাজ পড়ছত নি? মানবো নি বেটিয়ে? চাইয়া কইবো, "ও কুত্তা, তুমি আইলায় কান থাকি?" মাতইন না কেনে বা? ইসলামর শিক্ষার মাঝে শান্তি না অশান্তি? এরলাগি আল্লায় কইলা, খালি তুমি ওয়াজো গিয়া সুবহানাল্লাহ মারা হিকলে অইতো নায়, ওয়া আহলিকুম নারা, তুমার বউ, তুমার ফুড়ি, তুমার ফুয়া, তুমার বইন, তুমার মা, যারা ইসলাম থাকি হরাইল, অর্থাৎ ইসলাম বুঝের না, অথবা বুঝের কিন্তু ইসলাম মোতাবিক আমল করের না, তুমি আলিম অকলর লগে পরামর্শ করিয়া এরারে কিলা সিধা করা যায়, অউ ব্যবস্থা করতায়। ইসলাম যেনো নাই, শান্তিও ইনো নাই। আমরার ঘরো হামাইতে সময় যুদি আমরার বউরে, ফুয়া, ফুড়ি, বাইচ্চা, নাতি, নশা যা আছইন, বাড়ির ঘরর যে আমরার ঘর বানাই, দরজার নিচর ইখানর নাম কিতা? হ্যাঁ, সালামি। ই নাম কুন মোল্লায় রাখলা? ইখানর নাম সালামি কেনে? হামাইতে সালাম অইতো, বারইতে সুবহানাল্লাহ বড় করি কউক্কা। সালামর অর্থ কিতা, অশান্তি না শান্তি? তে আপনে ঘরো হামাইতে কইতা, তুমার তান উপরে আল্লায়, কউক্কা, কউক্কা, শান্তি বর্ষণ করউক্কা। আর তারাও কইবা, "ওয়ালাইকুমুস সালাম, তুমার উপরেও শান্তি বর্ষিত হউক।" তে ই আল্লায় যে সময় ই দিয়গুরর কথায় ই ঘরো শান্তি দিবা, তখন হাইয়ে মাউগে কিলাকিলি অইবো নি? মাতউক্কা। ফুয়ায় বাবার বায় চউখ রাঙ্গাইবো নি? ফুয়ারে বুঝাইতে অইবো। কুরআন শরীফো আছে সূরায়ে লুকমানো, "ইয়া বুনাইয়া আকিমিস সালাতা ওয়া'মুর বিল মা'রুফি ওয়ানহা আনিল মুনকার ওয়াসবির আলা মা আসাবাক, ইন্না যালিকা মিন আজমিল উমুর।" হযরত লুকমানে হেকিমে ফুয়ারে ডাকিয়া আনিয়া শান্তিতে জিন্দেগি কিলা করা যায় অখান বুঝাইছইন। সুবহানাল্লাহ কউক্কা। আর অউ লুকমানে হেকিমর বুঝানি অখান আল্লার গেছে বড় পছন্দ অইছে। এরলাগি কয়েক হাজার বছর আগর লুকমানে হেকিমর ওয়াজ অখনিন্তরে কুরআন শরীফ বানাইয়া আমরার হেদায়তর লাগি আল্লায় নাজিল করছইন। এতে বুঝা গেল, ওয়াজ আইয়া খালি মাদ্রাসার মহফিলো হুনতা না, অউ ওয়াজ ঘরো গিয়া করতা। বড় করি কউক্কা। ঘরো গিয়া খালি করতা না, অখনিন কার্যকরী করার চিন্তা করতা। মসজিদো আপনে যাইতে সময় ফুয়ারে লগে করি, মাতো রে বা, নিতায়। ফুড়ি থাকলে বউরে আইয়া জিকাইতায়, "তুমিতাইন মা ফুড়িয়ে নমাজ পড়িলাইছো নি?" মাতইন না কেনে? আদবর সাথে না বেয়াদবর লাখান? "হেই কুত্তির ফুড়ি, নমাজ পড়ছত নি?" মানবো নি বেটিয়ে? চাইয়া কইবো, "ও কুত্তা, তুমি আইলায় কান থাকি?" মাতইন না কেনে বা? ইসলামর শিক্ষার মাঝে শান্তি না অশান্তি? এরলাগি আল্লায় কইলা, খালি তুমি ওয়াজো গিয়া সুবহানাল্লাহ মারা হিকলে অইতো নায়, ওয়া আহলিকুম নারা, তুমার বউ, তুমার ফুড়ি, তুমার ফুয়া, তুমার বইন, তুমার মা, যারা ইসলাম থাকি হরাইল, অর্থাৎ ইসলাম বুঝের না, অথবা বুঝের কিন্তু ইসলাম মোতাবিক আমল করের না, তুমি আলিম অকলর লগে পরামর্শ করিয়া এরারে কিলা সিধা করা যায়, অউ ব্যবস্থা করতায়। অগুর নাম কিতা? ইসলাম। তা অইলে পরিবারো শান্তি আইবো। আর নায় যত টেকা বানাও রে বাবা অকল, শান্তি আওয়ার কুনু আর কারণ, বরং আল্লার রহমত ছাড়া, শরীয়তর বিধান ছাড়া যত টেকার মালিক অইবায়, তত বিপদরও মালিক অইবায়। কথা ঠিক নি না ঠিক নায়? আইজ দেখউক্কা, ইউরোপ আমেরিকা লাগাইয়া তারার ইউরোপীয় ইউনিয়ন সহ ইতা হকলটি কাফিরর দেশ। তারা ভালোবাসা দিবস পালন কররা, জানইন না নি ইখান?